안녕하세요 여러분, 노량진박입니다. 저는 이상한 점을 느꼈어요. 지금 옆에 보시면 우측에 이제 캠핑장에서 일반적으로 살 수 있는 초록색 망에 들어있는 10,000원어치 장작이고, 왼쪽에 있는 것은 전문 캠퍼용 미니 장작이라고 합니다. 근데 양으로 봤을 때 엄청나게 차이가 나죠. 가격 대비 이제 쓸만한지 저도 궁금해서 아직 한 번도 안 써봤거든요. 그냥 일반적으로 우리 쓰는 참나무 장작만 쓰고 있었는데 한번 비교를 해볼까 합니다. 전문 캠퍼용 미니 장작을 한번 넣어봤는데요. 뭐라 해야 될지 모르겠어요. 일반 장작에 비해서 약간 오래 타고 남자로 치면 진국 이렇게 생겼는데, 이게 두껍고 그래가지고 사실 잘 안 탈 것 같기도 하고, 잘 타는 건지 마는 건지 솔직히 잘 모르겠어요. 그냥 한번 직화로 해가지고 한번 태워보겠습니다. 잘 타는지 마는지. 여기 지금 보시면은 연기가 전혀 안 납니다. 일반 이제 캠핑장에서 사는 장작들은 웬만하면 좀 상태가 별로 안 좋아서 불 태우면 이제 거의 연기가 엄청나게 나잖아요. 이 전문 캠프용 장작은 연기가 전혀 안 나요. 전혀 안 납니다. 전혀 안 나는데 퍼포먼스는 확실하게 보여주고 있습니다. 지금 토막 한 대여섯 개 넣은 상태거든요, 전문 캠프용 장작을. 근데 지금 열량도 굉장히 따스한 것 같습니다. 열량도 일반 장작보다 이 다가오는 열기가 굉장히 뜨거운 것 같습니다. 이제 전문 캠퍼 미니 장작은 거의 다 타서 다시 한번 일반 장작을 지금 바로 넣어봤습니다. 전문 캠퍼 장작은 소리 없이 그냥 조용히 타오르는 때에도 화력이 엄청나고 퍼포먼스가 대단했던 거에 비해서 약간 일반 장작은 약간 호들갑 떨면서 이렇게 들으셨죠? 엄청 호들갑 떨면서 불타오르는 것을 보실 수가 있습니다. 솔직히 장작 저렇게 세웠는데 그거에 비해서 별로 타오르는 것 같진 않아요. 아까 열량에 비해서 확실히 약한 부분이 있습니다. 자, 정리해보자면 첫 번째로 열량이 더 높다, 두 번째로 불똥이나 호들갑이 적다, 세 번째로 진득하게 타오르는 시간은 살짝 있지만 후에 퍼포먼스는 훨씬 더 좋다. 나중에 구독자 여러분들도 한번 사용해 보시면 좋을 것 같아요. 단점 하나 있다면은, 뭔가 내가 나무에 불을 지르러 간다라는 느낌으로 캠핑을 오셔서 불을 때우시는 분들, 특히 저도 그러는데, 그런 분들은 약간 소모성이 약간 없어서, 예를 들어서 같은 시간에 이만큼의 미니 장작과 오른쪽에 있는 이만큼 탑 쌓여져 있는 거대한 양의 장작이 있다고 치면은 소모성, 뭔가 사용하는 거에 있어서는 사실은 오른쪽이 더 재미는 있겠죠. 근데 저 같은 경우에도 그렇긴 한데, 근데 불만 놓고 그거 제외하고는 완벽하게 압승입니다. 완벽하게. 그래서 한번 추천을 드리고요. 뭐 호불호가 있을 수도 있으니까 한 번쯤은 구입해서 사용해 보시면은 좋을 것 같습니다. 네, 이상 노량진 박이었습니다. 감사합니다.